హాయ్ అండి అందరికీ. దేవి నవరాత్రుల సందర్భంగా సాగర్ దుర్గ టెంపుల్కి బోట్ రైడ్ వేశారండి. ఈ 9 రోజులు మార్నింగ్ 7కి స్టార్ట్ అయ్యి ఆఫ్టర్నూన్ 3 వరకు ఉంటుందండి బోట్ రైడ్. ఎవ్రీ ఇయర్ ఈ అమ్మవారిని దర్శనం చేసుకోవడానికి వస్తామండి మేము. చిన్నప్పటి నుంచి కూడా ఈ గుడికి వచ్చేవాళ్ళం. ఎందుకంటే నేను పుట్టి పెరిగింది ఇక్కడే. ఈ బోట్ రైడ్ అంటే కూడా చాలా ఇష్టం మాకు. మా అబ్బాయి కూడా చాలా ఎంజాయ్ చేశాడు. తర్వాత గంగమ్మ తల్లికి పసుపు పాలు కుంకుమ వేసి పూజ చేసుకున్నాము. ఓకే బాయ్ అండి. లైక్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.